浪琴國際賽日嘅第2項國際1級賽就係浪琴香港短途錦標。咁啊，當然短途錦標係跑呢個1200米啦。呢個第5場呢，就今日第3歐 MRT 同埋今日6環彩頭關嚟嘅。我哋嘅馬王出場啦。嚟到第5場嘅賽事，咁當然就係今日嘅焦點所在嘅其中之一場啦。浪琴香港短途錦標，紅燈已經亮起，馬匹啊逐隻安排上去入閘啦。李健夢境、精算暴雪，好啦，跟住入閘有驕陽明區、開心寶寶，跟住入閘係紅馬路。好啦，紅馬路入閘都冇問題，幸運有利，順利，開心寶寶氣勢，個半數馬匹已經係順利入閘。好啦，跟住入閘嘅馬金鑽貴人。閘後邊剩翻5匹馬，好啦，美麗第一，好有心得，剩翻3匹咋？好啦，嘉應高升亦都安排上去入閘，舉步生風，最後入閘係樂於助人。為你哋支持嘅馬匹打打氣，全部馬匹準備妥當。賽事嚟到第5場，浪琴香港短途錦標，揼埋呢匹樂於助人就展開角逐啦。亦都順利埋，隨時起步，歡呼聲啊！好，你一開閘嘅時候，樂於助人有少少片咗出去，包咗落尾啊！好啦，嘉應高升相當快閘啊，擺咗喺前面添啊，氣勢第2位啊，外邊有紅馬路啦，但係第4位呢，埋邊位置係舉步生風啊，出邊第5位有美麗第一啦，第6位嘅馬就係呢隻好有心得啊，內欄第7就李健夢境啊，響外邊呢仲開心寶寶啊，後邊嗰5匹馬啦，分別係驕陽明區精算暴雪啊，金鑽貴人響尾3啊，尾二位置呢就嗰隻幸運有利啊，咁啊送咗安樂嗰隻呢就係樂於助人嚟響個包尾㗎。好啦，轉彎入直路嘅時候啦，前面嘉應高升一馬當先擺咗喺前面放啊，咬咗上嚟第2位呢就舉步生風紅眼罩嗰匹啊，再見到內欄嗰邊啊李健夢境精算暴雪啊，攞出嚟中檔有氣勢啊，外邊追美麗第一，大外檔驕陽明區，仲有金鑽貴人啊，最後200米到啦，嘉應高升搖下拋離後邊嘅對手，最少3個馬位啊，後邊有舉步生風響第2位，進佔第3位精算暴雪。外邊追上嚟嘅驕陽明區，金鑽貴人都有份衝，接近終點，嘉應高升，我哋嘅馬王啊，真係贏到後邊甩晒啦！上場賽事已經翻到嚟香港，交出相當好嘅表現啊！嚟到今場戲肉浪琴香港短途錦標啊，咁啊已經係呢匹馬出道以嚟贏取第17場嘅頭馬，如果計到連勝啊！計埋珠峰遠征澳洲嗰場呢，咁啊已經16連勝。今場賽事咁啊入到直路300米度，輕輕搖幾步，打埋正腳出嚟拋甩贏馬，跑第2名精算暴雪，第3呢姚影啊埋邊舉步生風，出邊係金鑽貴人啊！Much, Mark. Yeah, great to be upside this horse and Zach Burton once again. Zach, that was scarily good.
Yeah, it felt good. I bet it did. Talk me through it briefly. Listen, we didn't really have a fixed plan other than to be positive. And I was surprised I led, but I was always going to be happy to lead anyway. Fence obviously no good, so I had to get off it. But geez, when I looked at the big screen, I was a long way in front. It was fully what you expected though today, wasn't it? I mean, I know it's hard to get too excited and too overboard prior to the event, but that was what we all came to see. That's what everyone wanted, you know. Obviously after last year, we're a bit flat, but this year I think we showed everyone what he can do. Last year's a distant memory. Well done, champ. Thank you. 亦都順利埋，隨時起步，歡呼聲啊！好，你一開閘嘅時候，樂於助人有少少片咗出去，包咗落尾啊！好啦，家應高升，相當快閘啊，擺咗喺前面添啊，氣勢第2位啊，外邊有紅馬路啦，但係第4位咧埋邊位置係舉步生風啊，出邊第5位有美麗第1啦，第6位嘅嘛就係呢隻好有心得啊，內欄第7就李健夢境啊，響外邊咧仲開心寶寶啊，後邊嗰5匹馬啦，分別係驕陽明區精算暴雪啊，金鑽貴人響尾3啊，尾二位置咧就嗰隻幸運有你啊，咁啊送咗安樂嗰隻咧就係樂於助人嚟響個包尾㗎。好啦，轉彎入直路嘅時候啦，前面家應高升，一馬當先擺咗喺前面放啊，咬咗上嚟第2位咧就舉步生風紅眼罩嗰匹啊，再見到內欄嗰邊係李健夢境精算暴雪啊，攞出嚟中檔有氣勢啊，外邊追美麗第1，大外檔驕陽明區，仲有金鑽貴人啊，最後200米到啦，家應高升，搖下搖下，拋離後邊嘅對手最少3個馬位啊，後邊有舉步生風響第2位，進佔第3位，精算暴雪，外邊追上嚟係驕陽明區，金鑽貴人都有份衝，接近終點，家應高升，我哋嘅馬王啊，真係贏到後邊甩晒啦！好，你一開閘嘅時候，樂於助人有少少片咗出去，包咗落尾啊！好啦，家應高升，相當快閘啊，擺咗喺前面添啊，氣勢第2位啊，外邊有紅馬路啦，但係第4位咧埋邊位置係舉步生風啊，出邊第5位有美麗第1啦，第6位嘅嘛就係呢隻好有心得啊，內欄第7就李健夢境啊，響外邊咧仲開心寶寶啊，後邊嗰5匹馬啦，分別係驕陽明區精算暴雪啊，金鑽貴人響尾3啊，尾二位置咧就嗰隻幸運有你啊，咁啊送咗安樂嗰隻咧就係樂於助人嚟響個包尾㗎。好啦，轉彎入直路嘅時候啦，前面家應高升，一馬當先擺咗喺前面放啊，咬咗上嚟第2位咧就舉步生風紅眼罩嗰匹啊，再見到內欄嗰邊係李健夢境精算暴雪啊，攞出嚟中檔有氣勢啊，外邊追美麗第1，大外檔驕陽明區，仲有金鑽貴人啊，最後200米到啦，家應高升，搖下搖下，拋離後邊嘅對手最少3個馬位啊，後邊有舉步生風響第2位，進佔第3位，精算暴雪，外邊追上嚟係驕陽明區，金鑽貴人都有份衝，接近終點，家應高升，我哋嘅馬王啊，真係贏到後邊甩晒啦！上場賽事已經。